எஸ்பெஷலி விமன் எல்லாருக்குமே ஸ்ட்ரகிள்ஸ் இருக்கும், எல்லாருக்குமே பிரச்சனை இருக்கும். பட் பொண்ணுங்க அப்படின்னு வரும்போது இன்னும் கொஞ்சம் அதிகமா இருக்கும், அதோட எஃபெக்ட் வந்து கொஞ்சம் அதிகமா இருக்கும். இட்ஸ் நாட் டு ப்ரூவ் இட் டு எனிபடி, but to prove it to yourself that you can actually win in your life. ഉലകിലകു തോറും തനിമ തിരയുവോടെ തനിയെ പുലരുവാനായി ഉണരുമുദയ സൂര്യ ചടുല ഉണരുമോരോ കിരണമുലകിലൂന്നി വെളിവു ചിതറുവോടെ ജ്വലിത സൗരയൂതേ ഉലകിലുലകു തോറും തനിമ തിരയുവോടെ തനിയെ പടരുവാനായി അനുവരിയുമരാജേ മുദിത മുദിതമോരോ കിരണമുലകിലൂന്നി വെളിവു ചിതറുവോടെ ജ്വലിത സൗരയൂതേ വരിക വരിക നീ പുതുപുലങ്ങൾ തുറസുകളെ തുറിച്ചു നോക്കുമാന്മയെ തിരിച്ചു നോക്കിനാ കൊരുത്തെടുക്കും